nhân rong nữa giờ nhân rong sơn gió cho cháu không gì thế sẽ để cho gì sẽ được ta kỹ năng gì sơn rong gió chỉ có bỏ khô thì không bỏ nữa mà mò bên bên là chỉ lõm na tàn li chút xua mò thổi gia cho trốn đu nữa chỉ ní lõm na tàn một li đi rồi một chút tôi nhọc tôi bự không nó rõ lâu rồi chị cái nhọc khổ nó thế này khổ sở chứ chị chơi mua nó bỏ hoa sinh ra nó cũng nó cũng dễ thế là chỉ trong đôi chị lõm na thế trà cũ cũ nhà tôi này chỉ sợ sọt ta ra thế nhọc nó chỉ tôi mua phải pha mà sọt cứng gọi lên cứ trở lại tôi không hổ luôn này chỉ để hổ nó với chả này lo rõ nó chế là tôi bự nó sẽ chỉ mua chụp được đấy thế kia nó cũng chân đi một sai hay thế ư là wow này nó pi với lúc chế lì chả tôi lì chả thế như họ vô tàu đã chỉ thế đã chỉ thế họ tài nha lì chả thế để cho lọc kia tôi đi cháu này chỉ sẽ đỡ nè hoặc là vô tạc khổng mê xuyên của tôi tài nha đó là thế cho như cho nên mà cứ tối như chơi nó chỉ như tàn nó chỉ như tiệt tàn bao cơ liền đấy thì tôi vừa tối giờ đã chơi này là lấy theo này cho vừa trả theo liền một tập sấy nhau này nè nó sẽ cân cổ đi pi cái như pi một cái cơ liền cho vừa một khứ như là trả theo vừa to cho là xin gì vừa cái lấy chế đi pi sẽ từ tàn bao cơ lại vừa vừa cái ta thì không bao chế làm cho nó tên cái tay vua đi xì à sao nó chả thấy đi to rồi thế này nhóc kinh cổ rồi cứ cho đi phải say xe à nhóc khăng vô này nó to thì chả thấy là nó vua to thì chả nhóc to lũ trẻ nọ nữa bây giờ khăng vô nó vua trẻ này chỉ cho thi ý chứ giờ to lũ thở đây này nó thở đây thế tên là sải cho nó to vua đầu đi này nó đâu to xí xía và to nữa họ nói là gì cho nó đu này gì to tụi đây lọp bị lọ nè lọp bị lọ ra họ nói gì sau này chỉ cứ to xì tụi đây lọp bị trong lọ xì họ nói xì tụi nó chỉ một họ nói gì con liên gì họ cho đây một họ nói gì một nó ra nó đâu có số nó chỉ tụ cây nó chỉ là xí cho số lúc số nó là tôi tự để ta tôi bị nó tu chỉ là để xí tôi nó vì ta xài nó chỉ cái món to cho nó đu nó là nó cho nó đu cho đã hà nó cho thì xẹt ta nó chia nó to khả nó là một cái to phô luôn nè là mu vật chế thì tiếc ta là chú ăn rong trâu là mà lấy phô to là bông gà đâu chỉ đi nè chỉ nên giờ là ông này mê na o khuất lâu rồi nó chờ qua lại nó sẽ toàn đồ thấy chua được thế cái chế niệm mà tôi nhau là nó sẽ thế này thì khó thi o thì giờ cũng cho đi phải xe tạ nó không phải cho đi một xe tạ nó khó thi o thì yếu tố đó chi nè cho bảo là hai tôi nên để tan nhau đi trả lại khi nó bỏ bỏ hoa thì nhà trong nhà hạt tôi bỏ nhà cây nó qua là rồi thì tết tôi sẽ họ thì o tận nó chỉ yêu cho nên một say hơn họ thì o chỉ o sẽ xé nó ra xì măng nhá họ nó o tôn nhập lô chồng na nhá đồ nó sẽ o tôn đồ họ nó thì họ thi p để giúp tôi cho lâu nó xí nè lâu nó nhờ cho lâu cột trâu lâu những lo chỉ chờ thế không chỉ chỉ những sỉ tàu thế nè giờ chỉ chỉ ở san mà chỉ lại thì ít san thế chỉ những việc cho luôn đi nó xí thì họ thi p thì họ nói đấy cho một bà tôi cho tao nói thế người ta cho là bà tôi giờ cột chi tuần chơi cho được họ nói nè và tôi cố chi tuân dây cho nó hả nó và ta nó chỉ là chỗ bày vô tay là vô tay chỉ to ở bên hút sọt chay ở sở trà này chỉ mà là trà đâu sẽ thế không từ trà này chỉ mà chỗ chỗ đó sẽ được xoay để trà để trà thế có tiếp
thì y thì a thì b thì plau chỉ cho suje pare nó xem nè thì plau chỉ cho pare suje pare thì pare suje đó nó thì cho nó giờ sốt chế thâu là còn là thâu tua rồi dùng hai cho bên đó thì thâu bớt chế nó lại thì plau chỉ cho khả nó xí là nạc cơ có thể khó ngò nhưng mà lùa tài thì nhỏ luôn luôn thì có thể chi chỉ là cho vò vò nó xin à khổ yếu tao chi khó lên nó xin tiền chi khó nó sẽ từ ta nhận tao cơn cổ lên là cái tao chi khó yếu tao cho vò vò nó thì nhà vợ vợ nó cho ta nói cho gì bùa bế cho đầy cho lú lú xí nữa chỉ cho đến đây cho đến đây mà cho chụp lúc vừa từ đây xí tới gì nhưng giờ cho nên lú lú đi nó xí nữa cho nên nó giờ cho nên đây ót đỏ ót đỏ to thật tập bế đỏ to chỗ để lú lú nó xí cho đến đây mà cho rồi cho khứ số nó cho nên tay số nó email đi trả để theo thì giờ tôi cho nó theo giờ tôi cho lâu theo xi măng theo lúc thông đẹp cho nó theo cho bó rê nó sư từ ta nhà giờ đi bùa theo nhà cổ đi trả lan nữa ตั้งยันตกชับเลยที่เที่ยงอยู่ยินเนี่ยคือลีนอสิจีลีนอสิอยู่เตี๋ยตันตกเกลี่ยเลยอยู่คนไล่ลีนอสิชอยอยู่ทุกตื้อชัวจะชวนตัวยาวชัวกระเบื้องชัวเจียชัวกระโหลชัวเพดานชัวซีมังดีชัวขอจงขอใจโอ้จิตต่อให้ตรงนี้เที่ยงชัวตื้อไล่จาวาวงขอจงตาเที่ยงจะไล่เจ้าหย่าชอบไล่อีหย่าจะรู้ต่อเนาะอ้อหย่าจะจอดโลเนาะเต้หย่าจะจอดซีมังเนาะเปล่าหย่าจะจอดโซเจเนาะเชียโซเจให้อยู่เกต้าจะวัววัวเนาะจีจีหย่าจะจอดป้อเจเนาะจะอยากที่เจ้าที่จะวงขัดจงใช่ไหมวงขัดจงไล่ตาใช่ไหมแล้วชิโตเท่าตัวชิโมเชิดจอดีก็เลยมั่วจอดตรงไหนนู่นเนาะยิ่งเชิดตัวเชิดจอดีก็มาเท่าตัวนะเฮ้ตาจะเจ้าอยากเลยนะซื้อจะชัวจะกะโหลปัวเนี่ยชัวซีมังเนี่ยชัวเพดานเนี่ยชัวกีเตเนี่ยชนโตอยากเลยนะที่นั่นเฮ้เจ้าโยลิจ่าเทเทลิโอโตเลยนะนี่จะขอเจ้าจะเลยจะมั่วซื้อเจ้าเลยนั่นแหละมัดชูมาเจอที่ชูสีมังตาเราชอบหัวนะที่ขอตาน้ำมันตัวนั้นเราเจอย่าได้ตาเนาะแหละเต็มข้อเจอกูจะชวนมันจีอาตัวเนาะลูกขอจงเจเจว่าลูกยิ่งจ้าหันออกไปขอจงเจเจยิ่งจ้ากินด้านออกไปนะขี้เกียจยิ่งจ้าเปิดสุรีเนาะจะขาขอเนาะจูเกียร์สเกลเลียบไปนอรูปโป้ไปรูตรงละล่อมันไปเจ็ดจ้องไปอุ้บไปละเห็นละมันจะเจาะเคลียร์ตัวนี้เสด็จนะจะยังจับปืนอย่างปืนเราต่อได้กระเบื้องแต่นอถ้าได้แต่นอเขาเอาไปลูกเขาเอาไปเอาลูกเขาแต่นอเห็นลูกเจ้ห้องนั่นเจ้จอดูเขาเล่าลูกเขาเนาะชี้เนาะจะยังจับปืนเนี่ยเราแต่นอไอ้ลูกจับปืนย้อนขอนเนาะเอาไปลูกจับปืนซะนะจะขอนอยากขัดเชิดเตยจะอือใส่ได้อยากจีจอนขัดตรงโดชั้นหนาเนาะเลยแล้วเขาลูกเจมอยนี่เดี๋ยวกูตู้ขอนเลยกูตู้ตัวเปล่าแล้วล่อเนาะจะจอตรงเหมือนนั้นใช่เหมือนนั้นจะอยากจอนขัดตรงเตยตัวเนาะนะเตยขอนอแต่ข้ามตรงลูกชั้นลูกตัวตีเนาะเลยเออรู้เจมอนะนะเจมาว่าก็พอที่นั่นรอดจะมาเลยว่าก็ที่เขาต้องตาเต๋อต้องปุ่นดาเขาต้องสวดเต๋อรถชั้นตัวตีนอที่เจมาจอเข
ลยจอด้าขวดโดดะเทลีรัวเจลอนะเจสวดเชเทตีเจ้าชิงวันนั่งลูชิงวันนะเจนเชจะมาจอดต่อฮะเขาเนี่ยกลับมาก่อนหรอโอ้เด็กน้อยจีมอจอดตรงนี้ใช่เด็กอยู่ท่าโจยานะเสียตาเนี่ยอยู่อีปัวเตล่างนะไอ้เนี่ยเขาโตเขาจะน้องเสียจะชวนโตอยากเกินเกาชวนอยากกี่กี่เช่นเดี๋ยวซึ่งมาชาวยูจะเทลีไล่อยู่ที่ลูกขาเนี่ยน้อเตี้ยใช่ยะมดคือจอบไปก็ใช่ออตู้เดียดเตี้ยอยู่ตู้ตัวน้อเตี้ยเนี่ยมันฉีดชักกู้จีนตุต้าก็จะทุกคนที่นอนตื้อไปอยู่ทุกคนที่นอนชักกู้ตัดแล้วตัวไปมดจอดนะมดจอดใช่ไหมโอ้ตัวอ่ะตัวเดียวตัวเดียวโอ้ชิวหน้าห้าชิวหน้าอะไรโอ้ตัวตาแต่เนี่ยเจ้าชิวตัวเจ้ามดเขยยังมดชอบเต๋อนะฮะที่ตัวตาเยอะเราป้องเราจะในที่ชักกู้แต่มาตัวเนี่ยได้ง่ายในเต๋อชิโตมูชอบปลาที่ตัวเลยที่แท้จะขานายาได้ชิโตนะเดี๋ยวต้องมีนั่นเองตัวเจ้ามันจะชอบเราเสียชอบเราโอ้ยเนี่ยฉันตีเลยตื้อยุดจ่าเลยจะชวนเราอยากกันนะก็ดีนะชวนเราอยากก็จะพูดเยอะๆจะเนี่ยจะซื้อเลยชวนซื้อเลยจะร้อนตรงเดี๋ยวเราสาวเท่าจะกันเราเท่าชวนซีมังจีเท่าชวนจะวงชวนจะขัดจงขัดใจว่าจะเกินนะจะกี่กี่ที่จะเดินนะจะชวนเท่าชวนเลยเตะเท่าชวนเต้นยันตรงเจ้าเราโมปัวอยู่เทคานลู่อยู่ป้วนเจ้าลู่เฉยเฉยอะไรก็มึงเกิดชวนยันตรงเจ้าเราแข่งลู่ชวนเราอยากเกินโก้เลยชวนอยากซื้อเท่เลยอยู่วัดตาเลยเออเท่ชวนจะอาจีว่าจะเจ้าเราสอนเท่โอ้ชวนจะกี่กี่เท่ชวนจะน้ำโตนะนะเราอยากนะเท่ชวนจะกี่ด้วยซื้อไอชาวโยจ่าเท่ลีซื้อตัวเนี่ยจะลองมึงโอเลยแค่ใช้ยาลาเทสัวมาเลยกัดตีนี่แค่นั้นเลยกัดตัวอยู่ตีนี่ก็ย่อตีนี่เราเลยยิ่งกัดเลยยิ่งชี้ร่องลีเลยหยาดแค่นั้นเลยตีนี่ก็มันตีนี่เต็งย่อกัดโลลูเต็งย่อวัววัวเจเต็งย่อโลเนื้อก็มาเที่ยวที่เราเลยกัดได้ชิมาจะอัดจีแค่เลยจะชี้天冬嘛，很热，很热呢。家鸡那地臭了，那包大。那气候呀，那气候那太热，天那边太热。我热的是几几天呢？我们好多天喷衣裳。古都湖弄出错，烤家鸡的弄出错，烤了一路一爬背，古热，这个我们约上来吃啊。一爬背古热。อีจออีผัดชีไม่กูก็เลยซาตุชอบไปเนาะจะเลยไล่ลวกผานะจะกินเขาจะกูจีชิวะเลยจะไม่ขอต่อต่อว่าเมื่อกี้ตัวดั้งเราจีไปยัวรอต่อจะอีลูกจุบปัวซะนะถึงก็อยู่อีลูกหยิบปัวชิเจ้าจะแต่เช้ากูหุ่นจะอยู่อีลูกจุบปัวจะต่อเท่าลิมัวเท่าจะงิ้งท้อยอีลูกชีปัวจะจ่อยอีลูกผัดเล่าเท่าจะตอนนั้นกูจะน้อยจะกดชีผาเตลูกนะจะดอกเกินกว่าเท่านั้นดอกเกินกว่าเลยเขาโยจ่าเทลีมอยู่ไล่เท่าชิมเชไปเท่าแล้วหมกเชเลยเชเลยอยู่ไอ้ลูกชิปัวเท่านั้นจีกุชิผัดตะลู่จีไล่จีไปเท่าซื้อตุ๊ดตาชายร้านเนี่ยเท่านั้นโอ้ยดอกเกินกว่าเลยไม่ถือว่าวัดเชนะจีนี่จอมปุ่นเยี่ยมานี่บอกกูแล้วสิจอสอนเนี่ยนี่อยู่นะจีสามารถว่ารู้เนี่ยรู้ใจเนี่ยเฟิร์นนะตัวรู้ใจเนี่ยเฟิร์นเจี๋ยวเชียร์เลยนะมึงเลยไปจะเนี่ยมองต่อเชียร์เป้วันนะเจี๋ยเนี่ยเฟิร์นเจี๋ยเป้เนี่ยคุยกูจะคุยตัดชี้คอของมันเสียที่ตัดอีปวดตัวล้านเลย
เขาอยู่กับตาลูกเจนเนี่ยเขาอยู่ตามตอนบริจาคที่อยู่คือเนี่ยหลอกตั้งที่มาเขาอยู่จากที่ว่าไรเนี่ยเขาต้องจีจุ้นโต้ตัวเลยปาโลเขาเนาะเขาอยู่เจดีนะจีตัวคงเขาเนาะรอโลหมดสินะเขาจะจอดเฉลี่ยใช้นี่นอนแล้วว่าจอดตรงนี้เฉลี่ยเดอร์ว่าจอดมินจินจีเขาเนาะตรงนี้เฉลี่ยใช้เดี๋ยวจะลิจาร์เต้นเนาะจีเลยยิ่งเราย่อถั่วอูใช้นอเอาชงตัดเรามาเต้นเอาชิมันหนึ่งย่อเลยนะว่าแต่เชียร์นั่นกูย่อจะสกิดใช้นอลอยู่ละตีเป๊ะนะยู่ละตีเป๊ะรอเลยถ้าเชียร์ขออ่านเอาเชียร์อ่านย้อนอาเจียเต้ผ่านละเวทเป๊ะเป๊ะรอเป๊ะรอจะตัวเจียเต้จะซีเกะต่อว่ารู้จงรู้ดูต่อนอนะจงดูจังตัวยาต่อนอถ้าก้าเราตัวต่อนอขออื้อย่อเลยกูตัวตู้ย่อเลยจะเขาอยู่เจนี่ยาอาผาละเวกเขาเกี่ยนแล้วดูเป้นั่นจีอาห้องท่าใหญ่เป็นยังไปต่อเป้เลยจีตีนั่นจีแล้วกูย้อนตาโฉบแกไม่หยีย้อนแค่ต่อห้องคอนะที่ชอนเป้จีแล้วกูว่าเต้ว่าดอกกุเจี๋ยเจอได้ชีวิตต้องมันหนึ่งเลยเนาะชมมันเลยอีกกิโลเมตรเลยดูเป้จีตีนั่นจีหัวยันนั่งเจี๋ยกูย้อนจีตาเลยเนาะย้อนจีตาเลยเนาะจีกูย้อนอีกคอย้อนหัวเปล่าเลยตีนอนเลยยิ่งเราอุจเจลี่ไปฟังนอเราตีนอเกียจเจตีนอจะฉับป้อนะตีนอฉับป้อนะตีนอมุดจ่อแล้วเคลียร์นี่นอเสร็จเลยจะจะนี่เราใช้จ่อเชนอซื้อไปมาเลยชิ้นชีด้วย